งามคือบ้านเต่างอย มื้อนี้เริ่มมีคนมาแล้ว สามคนนะ มาเล่นน้ำบริเวณแจ่งบ้านเต่างอย อำเภอเต่างอย ตอนนึงยังบ่เห็นเด้ รอบแรกก็ยังบ่เห็น วันนี้มา 3-4 โมง มื้อนี้มีคนมาเล่นน้ำบริเวณแจ่งบ้านเต่างอย อำเภอเต่างอย ตอน 3-4 โมงเจ้ามาเล่นน้ำบริเวณแจ่งบ้านเต่างอย อำเภอภูคา บ้านคำประทม มื้อนี้ตอนนึงยังบ่เห็นนะ เจ้าหาผมมา มากันสามคนนะ เจ้ามาเล่นน้ำบริเวณแจ่งบ้านเต่างอย อำเภอเต่างอย ตอนนึงยังบ่เห็นเขาเจ้ามา นี่ก็เริ่มมาแล้วนะ เจ้ามาเที่ยวบริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอยเด้ วัยรุ่นเขาเจ้าสิมาขึ้นนี่ นี่ มาขึ้นต้นสำซานี่เด้ นี่ แล้วก็ไปโดดลงไปในน้ำไปนี่ บ่ได้ต่ำเด้ 6-7 เมตรไปนี่ เขาเจ้าโดดลงมานี่ โดดมาแต่ปลายไม้ลงมาใส่น้ำพุง แต่ว่าตอนนี้มีคนมาเล่นน้ำแล้วสองสามคนนะ สองสามคนเริ่มมาเล่นน้ำบริเวณแจ่งบ้านเต่างอย ภูคา ปานคำประทม ช่วงนึงนั้นยังบ่เห็นเด้ นี่เริ่มมาเพิ่มอีกแล้วนี่ เริ่มออกมาอีกแล้ว มาเพิ่ม พากันมาเพิ่ม น้ำเล่นอยู่บริเวณแจ่งบ้านเต่างอย ถือสาดถือเสื่อลงมาแล้ว มานั่งเล่น คาดว่าคนทางไกลเนี่ยมาเที่ยว อาจจะคนทางอื่นนะมาเที่ยวบริเวณน้ำพุงบ้านเต่างอย ถือสาดเสื่อมาปู ถ้าเล่นน้ำก็เล่นง่ายๆ เล่นก็เล่น ถ้าเล่นน้ำบริเวณแจ่งบ้านเต่างอย ใช่ กำลังลงมาก็มีนะ สาดเสื่อมาปู เพราะว่าหมู่นี้มันคักนะ มีฮ่ม มีฮ่มไว้เซา ว่าง่ายๆ ฮ่มไว้เซาแล้วเล่นน้ำก็มีฮ่มได้ มันบ่แดดเนาะ บริเวณแจ่งบ้านเต่างอย อำเภอเต่างอย อยากมาเที่ยวก็คัก นี่ก็คือแจ่งบ้านเต่างอย อำเภอเต่างอย น้ำกะไหลแฮงพอสมควรอยู่ได้น้ำ